Hojak kwrwini bagwi khungsa nukhung birmano kwlainani nangkha. Hapangni raida maniya wngwi nukhungni borok bai bike kasawi thangthani lahar patimungo kwlai thwikha khoroksa. Aswk simiya patimungo belai khe sak dukhu mankha thwinai bike mothonaini hik khobwi khoroktham. Tabuk jotono GB sakhamnogo kwlaijak, belai khe serious eba belai khe sak hamya wngjak. Thwinai bike mothonaini mung Rakesh Miya, umor wngkha bisi 27. Patimungo saimankha phasalo Borduali amchaio bwkrangni nokni kiphilma jorao hik tei khoroktham bwsano twi sak baithani nok takma bari thangmani bagwi lam rimani. A jorao no Gorji amchaio phaikhe khungsa Wagoner malkhung bai thutai laikha. Patimungo khorokba bike sakao tongnaino belai khe sak dukhu mankha. Yagulo koktwma mankheno hor bwtharnai birindiarok patimung thaio phai sak dukhu mannairokno khochawi tepani sakhamnogo twlangmani, phiyaba barjao tongnai sak nainairok kaham sak naini bagwi GB sakhamnogo riwi hormani, phiyaba GB sakhamnogo phaikheno khoroksa langma chokha. Chasalo mangkwthwi postmortem khlaimani yagulo mangkwthwi nukhungni borokni yago yapharwi rohorjakha. Traffic ni raidano saimanya eba maniyani bagwino obo hai khe kirimasingcha patimungo khopjakha hinwi kok kasama bo nukjakha. ঘটনাটা হে শ্বশুরবাড়ির বেড়াতে গেছিল। দুদিন পরে কালকে 11টার দিকে বাড়িছে বাড়ির থেকে, শ্বশুরবাড়ির থেকে। তো বাড়ি যাওয়ার সময় গর্জি একটা অ্যাক্সিডেন্ট হয়। রং সাইডের থেকে উল্টো গাড়ি আসে, ওকে বাড়ি দেওয়া ওখানের গাড়ি। তো বাড়ি দেওয়ার পরে তারা তিন চারজন, পাঁচজন যাইয়েছিল, বাচ্চা টাচ্চা সহ পুরো ফ্যামিলি সবাই আহত হয়। তো বাইকের মধ্যে কতজন ছিল? বাইকের মধ্যে পাঁচজন ছিল, বাচ্চা টাচ্চা ফুল ফ্যামিলি ছিল তারা। আচ্ছা। বাচ্চা টাচ্চা সবাই মিলে। তারপরে তাদেরকে দমকল বাহিনী আসে, তেফান্না নিয়ে যায়, তেফান্না থেকে যতটুকু তারা সম্ভব করে এখানে রেফার করে দিই। পাঁচজনকে মানে জীবিত রেফার করা হয়েছে? জীবিত রেফার করা হয়। আচ্ছা। তারপরে কালকে 4টা, 3:30টার দিকে আমরা জীবিত আসি, 5টা 10-এ রাকেশ মিয়ার মৃত্যু হয়, যে বাইক চালাইছে আর কি। আর ওনার স্ত্রী এবং বাচ্চাদের অবস্থা কি? তারাও ক্রিটিক্যাল অবস্থা আছে এখন, এখনো ডাক্তারও কোনো কিছু কইতাছে না শিওর। তো একটা বাচ্চা, দুইটা বাচ্চা খুবই একটা সিরিয়াস আছে। জীবিত আছে? হ্যাঁ, জীবিত আছে। কি গাড়ি ধাক্কা দিছিল? এটা ওয়াগনার গাড়ি ছিল, রং সাইডের থেকে এসে ধাক্কা লাগে। গাড়িটা আটক করা হয়েছে নাকি? হ্যাঁ, গাড়িটা আটক করা হয়েছে, এখন দুটোই থানাত আছে। গাড়ি, বাইক দুটোটা থানাত আছে। যার মৃত্যু হয়েছে, নামটা কি বললেন? রাকেশ মিয়া। বয়স কত? বয়স 29 বছর। বাড়ি? বাড়ি সাউথ তারকেশ্বর। আর এমনিতে কি করতো উনি? বাড়িতে কাজ টাজ করতো, বাগান টাগান কাটতো মানুষের। শ্বশুর বাড়িটা কোন জায়গায়? শ্বশুর বাড়ি বন্ধুয়া।